300만 원으로 주식해서 8억 만든 썰. 나 열심히 알바해서 겨우겨우 300만 원을 모았음. 그리고 당시 주식장이 괜찮다길래 주식 투자를 하기로 결심함. 그리고 책도 사서 보고 하면서 1년간의 그래프를 분석하고 나름 노력해서 내가 생각하는 기업의 모든 돈을 올인함. 그런데 다른 주식들은 다 잘 오르는데 딱 내가 산 주식만 안 오르더라. 그래서 갈아타기 몇 번 하고 손절 몇 번 하고 나니 어느 순간 300만 원이 100만 원이 됨. 그리고 이 사실을 부모님께 솔직하게 말씀드림. 그러니까 아버지께서 우리 집에 주식으로 집안 말아먹을 마이너스에 손을 가진 년이 태어났다면서 금융계좌 없애고 평생 주식하지 않는다는 각서 쓰게 하심. 그리고 대신 8억짜리 다세대 주택 명의 이전 해주셨음. 300만 원으로 주식해서 8억 벌었다. 개꿀. 크크크크 그냥 금수저인 거잖아. 부러운 녀석.